아, 오늘 불 피워서 돼지머리 구워 먹을 겁니다. 이게 돼지머리는 숯불에다 구워 먹어야 맛있죠. 오늘도 이렇게 캠핑 왔습니다. 불멍. 오늘 이번 겨울에 불 처음 피우는 것 같아요. 돼지머리를 딱 맛있게 먹어야죠. 굵은 소금을 탁 찍어갖고. 날씨가 너무 좋아요. 푹 하고 봄 날씨 같아요. 봄 날씨. 야, 돼지머리 이제 이렇게 굽고 있는 겁니다. 여기 얘들아, 베이컨 같이 생겼지 않아서 저거 구워준 거? 야, 오늘은 막내딸, 둘째 딸 데리고 왔습니다. 이렇게 캠핑하고 있어요. 그죠? 나 김치 안 먹어. 왜? 맛있어? 오늘 뭐 먹었어? 오늘 뭐 먹었지? 귤, 사이다, 사이다, 귤 사이다, 그리고 귤, 치킨, 밥. 그다음에 고기, 그다음에 밥, 오늘 그다음에 물. 엄청 많이 먹었는데, 그지? 아빠랑 거 좋지? 아빠 사랑해 한번 해줘. 아빠 사랑해. 고마워.